ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి కావొత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం కే ఈ విధంగా రాయాలి అలాగే మో అక్షరము ఈ అక్షరానికి ఒత్తు కావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం ఎంకే హెచ్ ఓ ముఖో ఈ విధంగా రాయాలి ఇక్కడ సాధారణ కావొత్తు అంటే మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాదు ఇక్కడ ఒత్తు కావత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి మోకి ఒత్తు కావత్తు ఇంగ్లీషులో ఎంకేహెచ్ఓ ఉమ్ఖో అలాగే మో అక్షరము ఈ అక్షరానికి గావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంజీవో ఉమ్ఘో ఈ విధంగా రాయాలి మోకి గావు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో గో ఇలా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి ఒత్తు గావొత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం జీహెచ్ ఓ మూఘో ఈ విధంగా రాయాలి మోకి ఒత్తు గావత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి మో అక్షరము ఈ అక్షరానికి చావొత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో హెచ్ ఓ ముచో ఈ విధంగా రాయాలి మో అక్షరము ఈ అక్షరానికి ఒత్తు చావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని హెచ్ ఓ ముచో ఇలా రాయాలి ఇక్కడ మోకి చావత్తు మోకి ఒత్తు చావత్తు ఈ రెండిటికి కూడా ఇంగ్లీష్లో ఎంసిహెచ్ఓ అని రాయవచ్చును ఈ ఒత్తులలో కొన్ని అక్షరాలను పలకడం చాలా కష్టంగా ఉంటుంది అయినప్పటికీ ఆ అక్షరాలను తెలుగులో ఎలా రాయాలి ఇంగ్లీష్లో ఎలా రాయాలి చెప్పడం కొరకు మీకు ఇక్కడ నేను రాసి చూపిస్తున్నాను మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి జావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం జే ఓ జో ఈ విధంగా రాయాలి మోకి జావత్తు ఈ విధంగా రాయాలి అలాగే మో అక్షరము ఈ అక్షరానికి ఒత్తు జావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం జే హెచ్ ఓ ఝో ఈ విధంగా రాయాలి మోకి ఒత్తు జావత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి అలాగే మో అక్షరము ఈ అక్షరానికి టావత్తు ఈ విధంగా రాయాలి ముఠో ఈ అక్షరాన్ని టీ ఓ ముఠో ఈ విధంగా రాయాలి మోకి టావత్ ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంటిఓ ముఠో ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి ఒత్తు టావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎమ్ టీహెచ్ హెచ్ ఓ ముఠో ఇలా రాయాలి ఇక్కడ మోకి ఒత్తు టావత్తు రాశాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి అలాగే మో అక్షరము ఈ అక్షరానికి డావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎమ్ డి ముడో ఈ విధంగా రాయాలి మో అక్షరము ఈ అక్షరానికి ఒత్తు డావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం డి హెచ్ ఓ మూఢో ఇలా రాయాలి ఇక్కడ మోకి ఒత్తు డావత్తు రాశాం కాబట్టి డీ పక్కన హెచ్ని రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి అణావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎన్ ఓ మ్నో ఈ విధంగా మ్నో ఇలా రాయాలి మో అక్షరము ఈ అక్షరానికి తావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఓ ముతో ఈ విధంగా రాయాలి మోకి తావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఓ ముథో అలాగే మో అక్షరము ఈ అక్షరానికి మో అక్షరం ఈ అక్షరానికి ఒత్తు తావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం టీ హెచ్ ఓ ముథో ఈ విధంగా రాయాలి ఇక్కడ మోకి ఒత్తు తావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి అలాగే మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మో అక్షరము ఈ అక్షరానికి దావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం డి ఓ ముధో ఈ విధంగా రాయాలి మో అక్షరము ఈ అక్షరానికి ఒత్తు దావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం డి హెచ్ ఓ ముధో ఇలా రాయాలి ఇక్కడ ఒత్తు దావత్తు రాసాం కాబట్టి డీ పక్కన హెచ్ని రాయాలి మో అక్షరము ఈ అక్షరానికి నా ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఓ మ్నో మ్నో ఈ విధంగా రాయాలి మోకి నా ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంఎన్ఓ మ్నో ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైన తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి పావొత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం పో ఇలా రాయాలి మో అక్షరము ఈ అక్షరానికి ఒత్తు పావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం హెచ్ ఓ ఫో ఇక్కడ మోకి ఒత్తు పావత్తు రాశాము కాబట్టి పీ పక్కన హెచ్ రాయాలి మో అక్షరము ఈ అక్షరానికి బావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం బిఓ ో ఇటువంటి అక్షరాలను పలకడం కష్టంగా ఉంటుంది అయినప్పటికీ ఈ అక్షరాలను తెలుగులో ఏ విధంగా రాయాలి ఇంగ్లీష్లో ఏ విధంగా రాయాలి చెప్పడం కొరకు మీకు ఇక్కడ రాసి చూపిస్తున్నాను మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి ఒత్తు ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం హెచ్ ఓ భో ఈ విధంగా రాయాలి అలాగే మో అక్షరము ఈ అక్షరానికి మా వత్తు ఈ విధంగా రాయాలి ఈ అక్షరానికి మా వత్తు ఈ విధంగా కూడా రాయవచ్చును మోకి మా ఒత్తు ఇలా రాయాలి ఈ అక్షరానికి మా మావత్తు ఈ విధంగా కూడా రాయవచ్చును ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం ఏం ఓ మో ఈ విధంగా రాయాలి మో అక్షరము ఈ అక్షరానికి యావత్తు ఈ విధంగా రాయాలి మ్యో ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం వై ఓ మ్యో ఈ విధంగా రాయాలి మోకి యావో ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంవైవో మ్యో మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి రావొత్తు ఇలా రాయాలి మ్రో ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంఆర్ ఓ మ్రో ఈ విధంగా రాయాలి మో అక్షరము ఈ అక్షరానికి లావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఓ మ్లో ఈ విధంగా రాయాలి మోకి రావత్ ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంఆర్ఓ మ్రో మోకి లావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంఎల్ఓ ్లో అలాగే మో అక్షరము ఈ అక్షరానికి వావత్తు ఇలా రాయాలి సరే ఇది మో మోని ఈ విధంగా రాయాలి కానీ మోకి మోకి రెండింటికి కూడా ఇంగ్లీష్లో ఇలానే వస్తుంది మోకి వావత్తు మో ఎంవిఓ మువో లేదా ఏఎండబల్యు ఓ మో ఇలా రాయాలి ఇందాక నేను దీర్ఘం మో రాశాను దీర్ఘ మో అంటే ఈ విధంగా ఉండేది మో అవుతుంది వీటికి కూడా ఇంగ్లీష్లో స్పెల్లింగ్స్ ఇలానే ఉంటుంది వాటిని గురించి తర్వాత నేను మీకు వివరిస్తాను మోకి వావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంవిఓ మో మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలు ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు మో అక్షరము ఈ అక్షరానికి సావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఓ ముసో ఇలా రాయాలి మో అక్షరము ఈ అక్షరానికి షావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎం ఎస్ హెచ్ ఓ మిషో ఈ విధంగా రాయాలి మోకి షా అంటే శనివారం అంటాం కదా ఆ షేవత్తుల రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎంఎస్హెచ్ఓ మిషో ఈ విధంగా రాయాలి మో అక్షరము ఈ అక్షరానికి షావత్తు ఈ షావత్తు ఇలా రాయాలి ఈ అక్షరానికి కూడా ఇంగ్లీష్లో ఎంఎస్ హెచ్ షో ఈ విధంగా రాయాలి రెండిటికి మోకి శావత్తు మోకి షావత్తు ఈ రెండిటికి కూడా ఇంగ్లీష్లో ఎంఎస్హెచ్ఓ ఎంఎస్హెచ్ఓ అని రాయవచ్చును